ส่งมาเมื่อกี้เลยเนาะ สิเปลี่ยนบ่เปลี่ยน แท้บ่แท้ มาเบิ่งเลย ไม่รู้แล้วทีนี้ เปลี่ยนหรือไม่เปลี่ยน จริงหรือไม่จริง อยู่ตรงนี้ มาฟังเอานะฮะ โอ้โห ขอขึ้นเลยบ่ เอาขึ้นเลยครับ เบิกทรัพย์ขึ้นเลย ในไลน์ก็มีนะครับผม โอ้โห ส่งมาในไลน์นะครับ เอา โอ้ ทรมานซั่วสิเอาเลขเนาะ สวัสดีค่ะ ครับ สวัสดีครับ สวัสดีครับ แม่เด้อหันเด้อ ครับผม เซียนระยอง สวัสดีครับผม ซองละแสนเนาะค่ะ แบตเบิกทรัพย์ก็สิเบิดเนาะค่ะ ก่อนอื่น โชว์หลักฐานก่อนนะคะ หลักฐานอยู่ตรงนี้เนาะค่ะ บอกกดให้นำ เปิดไฟนะ เห็นบ่ อยู่ตรงนี้นะคะ ของแท้ ของแท้จ้ะ นี่เด้อ ของแท้เด้อค่ะเด้อ ค่ะ เอฟซีรอเบิดประเทศเนาะค่ะเนาะ เพิ่นก็อยากยืนยันว่าของแท้หรือของปลอม มีในคลิปนี้เนาะค่ะ ก็ส่งมาให้เบิกทรัพย์แต่เช้า ฟันธงของแท้แน่นอน บางเอฟซีบางคนเพิ่นก็คอมเมนต์มาแล้วก็ไลน์มาว่า อาจจะเป็นแบบเลขปลอมสิเนาะ ค่ะ เพราะของแท้แน่นอนนะคะ เพราะว่าเบิกทรัพย์จะอยู่ในไลน์นะคะ ไลน์ที่ทำบุญนะคะ เพิ่นก็สิส่งให้เฉพาะคนทำบุญ แต่ขออภัยถ้าแบตสิเบิดก่อนเนาะค่ะเนาะ ครับ สวัสดีพี่น้องเอฟซี คุณพ่อคุณแม่ทุกผู้ทุกคน จะทำพิธีวันที่ 6 จะปล่อยให้วันที่ 6 นะครับ แต่ก็เสียดาย คุณพ่อคุณแม่เขามา คนอื่นเขาทำบุญ แต่ตัวเองก็มาไม่ทำบุญ เพราะว่าได้พี่น้อง แต่ทุกอย่างผมก็มาตรวจ คือพูดง่ายๆ ไลน์ คือผมให้คนงานผมดูแล แต่นี่ผมเข้ามาในไลน์ ขอผมดีใจด้วยที่คุณพ่อคุณแม่ร่วมเงินสนับสนุนที่เอาไปจ่ายร่างทรงเลยพี่น้อง โอ้ มัน ค่ะ เอาให้ฟังซ้ำนี่ ค่ะ อันนี้คือยืนยันว่าของแท้ 100% เนาะค่ะ หลักฐานก็คือนี่เนาะค่ะเนาะ หลักฐานทั้งภาพทั้งเสียง ครบชุด ทั้งภาพทั้งเสียง ทั้งภาพทั้งเสียงนะคะ ของแท้แน่นอน เอฟซีกะ คอมเมนต์เข้ามาหลายเนาะค่ะ ก็เลยเพิ่นเพิ่งส่งให้นะคะ ก็เลยเพิ่งปล่อย เลขสิเปลี่ยนบ่เปลี่ยน คลิปนี้มีเลขเพิ่มเนาะค่ะเนาะ อันนี้ของแท้แน่นอน คือว่ายืนยันนอนยัน มันหลายกระแส เวลาปล่อยไปก็บ่เชื่อเฮาสินะ ครับผม ก็เลยขออนุญาตเปิดคลิปเสียง เพราะว่าเฉพาะกลุ่มจริงๆ กลุ่มไลน์จริงๆ เนาะค่ะ กลุ่มสายตรงเลยนะ สายตรงจริงๆ คลิปเสียงนี่จะมีเฉพาะคนที่ทำบุญนะคะ งวดนี้ถ้าถูกเบิกทรัพย์จะทำบุญกับพ่อเซียนระยองเพิ่นอีก คือร่วมบวงสรวงให้ร่างทรงเนาะค่ะเนาะ เป็นค่าครูร่างทรง เพิ่นมาเฮ็ดพิธีให้ อ๋อ เป็นค่าครูร่างทรง แม่น นะครับ เมื่อเช้าฟันธงไปวิ่ง 9 นะคะ มา 93 แล้วก็ 95 เนาะค่ะ 93 แล้วก็ 95 เนาะค่ะ 93 ครับ 95 ที่จริงเบิกทรัพย์ได้ก่อนหมู่แต่เมื่อวานนะคะ เพียงแต่ว่าเพิ่นอยากให้เอฟซีที่ทำบุญซื้อก่อนค่ะ เบิกทรัพย์ก็เลยรับปากเอฟซีแล้วก็ว่าบ่ทันลงเนาะค่ะ ก็เลยมาลงเอามื้อเช้านี้ เพราะว่าเป็นวันนัดปล่อย ถ้าลงช้าก็สิอาจจะผิดพลาดเนาะ แล้วก็เบิกทรัพย์จะบ่ปล่อยถ้าเซียนระยองบ่ส่งไลน์ลับมาให้เนาะค่ะ หลายๆ ท่านเถียงกันเข้ามา บ่ว่าสิได้ไลน์กลุ่ม แล้วก็อยู่ใต้คอมเมนต์เนาะ อันไหนของแท้ อันไหนของปลอม อันนี้ยืนยันว่าแท้แน่นอน คือคลิปเสียงยืนยันแน่นอน คลิปเสียงนี่จะมีเฉพาะในไลน์ส่วนตัวที่ร่วมบุญบวงสรวงเท่านั้นนะคะ คนที่ได้คือคนร่วมบวงสรวงนะคะ ก็เลยได้เลขลับมาก่อน เบิกทรัพย์ก็ไปดึงลอตเตอรี่มา ก็ได้บ่กี่ใบ แต่ปานนั้นก็ดึงบ่ทันเขาอยู่เนาะ ได้อยู่ มื้อเช้าเฮาได้จักใบ สองสามใบนี่เนาะ ครับ สี่ใบหรือเปล่าที่เฮาซื้อมื้อเช้านี่นะคะ ครับ งวดนี้เลขด่วนของแท้ฟันธงแน่นอน รับประกันได้ แล้วก็งวดที่แล้วเข้าบ่ 503 โอ้โห สามตัวตรง เสียดายที่เบิกทรัพย์บ่ได้เชื่อเซียนระยอง บ่ได้ซื้อจักบาทเนาะค่ะ ก็เลยคิดว่า เอ๊ะ เลขซองมันซองแท้บ่ ว่าซั่น เพิ่นซื้อมาแพง ซองละแสน คือความเชื่อเนาะ อันนี้เบิกทรัพย์ก็บ่ได้ไปเห็นนำเพิ่นหรอก แต่ว่าคือเห็นประจักษ์แก่ตาแล้วว่า 503 มันมาบน มาอีหลี เฮาก็ปฏิเสธบ่ได้ที่จะเชื่อครึ่งไม่เชื่อครึ่งเนาะค่ะ แล้วก็มื้อนี้ก็ซื้อไว้นิดหน่อย ก็บ่ได้ซื้อหลาย ซื้อไว้พอฟังสำหรับตัวเบิกทรัพย์ แต่ว่าสำหรับ FC ที่ได้นำเพิ่นมาหลายๆ งวด เพิ่นทุ่ม โดยเฉพาะตัวเพิ่นเองหมดไป 5 ล้าน ส่วนตัวเพิ่นเด้นี่ อันนี้ เบิดไป 5 ล้าน อันนี้ กว่า ท่านเล่าให้ฟังนะครับเนาะ เพิ่นซื้อไว้ก่อนเฮาเนาะ เราก็ไม่รู้ บ่แม่นว่ามานั่งซื้อเอาจังหวัดเดียวได้ถึง 5 ล้านเลย บ่ เพิ่นไปทุกจังหวัดไปกวาดซื้อลอตเตอรี่ตัวนี้ค่ะ โดยเฉพาะรางวัลที่ 1 เนาะค่ะ มื้อนี้คันผู้ใดหาหยิบลอตเตอรี่รางวัลที่ 1 ได้หกตัว ฟ้าวด่วนค่ะ ของแท้แน่นอน คือ 950093 นะคะ รางวัลที่ 1 เนาะค่ะ เพิ่นส่งมา เบิกทรัพย์จั่งเว้า คันเพิ่นบ่ส่ง FC ส่งมาให้เบิกทรัพย์ก็บ่กล้าเว้า เพราะว่ามันบ่ได้อยู่ในไลน์ส่วนตัวนะคะ ถ้าเพิ่นไลน์มาปุ๊บ ที่จริงเบิกทรัพย์ว่าสิปล่อยแต่วาน เปิดโอกาสให้ FC ได้ไลน์ได้ซื้อ มื้อวานก็บอกไปดึงไว้โลด 93 93 ก็บ่มีผู้ใดเชื่อ ถามโทรถามโทรทักอยู่หั่นแหละ ก็เลยว่า เอ้า มื้อเช้าก็เลยว่า พร้อมแล้ว แล้วก็ตรงมื้อเพิ่นนัดเนาะ ตามคลิปเสียงเพิ่นนัดปล่อยวันที่ 6 และการนัดปล่อยฮู้เฉพาะคนที่ร่วมบุญนะคะ คนอื่นจะบ่ฮู้ เพิ่นบ่ได้นัดออกทางช่องเลย แม้แต่ช่องเดียวเนาะค่ะ ก็คือถือว่าของแท้ อันนี้มีคลิปเสียงยืนยัน FC ไม่ต้องกลัวว่าของปลอมนะคะ สำหรับตัวเลขและแนวทางนะครับผม ก็เป็นความเชื่อส่วนบุคคลนะครับ FC ครับ บ่ทันได้ซื้อ สำหรับนี่อันสามตัวนี่ บ่ มื้อเช้าบ่ได้ฮู้เนาะ มื้อเช้าบ่ทันได้ส่ง ก็เลยหาดึงลอตเตอรี่บ่ได้ หกตัวน่ะ รางวัลที่ 1 ได้เพิ่นให้มา งวดนี้จะเข้าไม่เข้าก็ใช้วิจารณญาณนะคะ FC คันเฮามักเฮาก็จั่งซื้อนำเพิ่น คันเฮาบ่มักเฮาก็บ่ซื้อเนาะค่ะ ซองละแสนก็เป็นฉายาของเพิ่นเนาะค่ะ ซองละแสน เซียนระยอง จักมาแต่ไสดอกซองละแสน อ๋อ เพิ่นก็บ่ได้บอกว่าเพิ่นไปเอามาแต่ไส แต่รู้สึกว่าทำหลายช่องมากนะครับ หรือไม่ก็เอามาเปรียบเทียบกัน แต่ละช่องละช่องมันตรงกันไหม ถ้าตรงกันก็คือของแท้ครับ ของแท้ค่ะ มันมีกะสิอาจจะมีหลายเซียนก็ได้ มีอาจ เฮาก็บ่ฮู้ ใช่ เนาะ อาจจะ จังหวัดระยองนี่บ่ธรรมดาเด้อครับ มันบ่ธรรมดา จังหวัดหนึ่งนะครับผม อาจจะมี มัน หลายเซียนเนาะ เนาะ ครับผม อันนี้ของแท้ เพราะว่ามีคลิปเสียงยืนยัน มีเสียง มีภาพชัดเจน แม่น FC ในไลน์นั่น เฮาส่งให้ก็บ่เชื่อแหม ครับ เพิ่นก็ว่ามันแม่นบ่ มันแม่นบ่ บ่แม่นตั๋วบ่ เพราะว่า ครับ เอาฟังคลิปเสียงไปเลย บางคนก็บอกปล่อยวันที่ 8 อ๋อ ไม่ใช่นะครับ ปล่อยวันที่ 6 นะครับ วันนี้แหละครับ ก็ไม่รู้นะ ตามคลิปเสียงเลย ครับ นะคะ ตามคลิปเสียงนะครับ ก็ไม่รู้ว่า FC ได้เหมือนเบิกทรัพย์ไหม แต่เบิกทรัพย์ได้มาแบบนี้นะคะ บางคนก็ว่ามันตัวนี้ตัวนี้ เพราะว่า เอาดูหลายๆ ช่องนะครับ เรามาเปรียบเทียบกันเอานะครับเนาะ ว่ามันตรงกันไหมนะครับ ดีกว่า ค่ะ ทางช่องก็มาเสนอเนาะ ใช่ มาเสนอเพื่อเป็นแนวทาง เป็นแนวทางเท่านั้นนะครับผม เป็นแนวทางเนาะ อันนี้เพิ่นส่งไลน์มาก็ ครับ คือบ่กัก ขอบคุณ ปล่อย ครับ นะคะ อ๋อ ขอบคุณเบิกทรัพย์เนาะ ขอบคุณครับ จ้า ลำดับนี้ด้วยจ้าเด้อ ใช้วิจารณญาณในการรับชม ครับผม ครับ อันนี้ก็เป็นแนวทางนะครับ FC ครับ เป็นแนวทางเนาะ เป็นแนวทางสำหรับเซียนระยองได้มาด่วนๆ นะครับผม ได้มาด่วนๆ หรือไม่ช่องอื่นอาจจะได้ก่อนก็ไม่รู้เหมือนกันนะ แต่ทางแอดมินได้เพิ่งมาได้เมื่อกี้นะครับเนาะ ครับ ยังไงก็ให้ใช้วิจารณญาณในการรับชมนะครับ ทางช่องก็เสนอไว้เป็นเพียงแค่แนวทางเท่านั้น ไม่สนับสนุนในการเล่นการพนันทุกชนิดนะครับผม ครับ คลิปนี้ก็ขอจบไว้เพียงเท่านี้นะครับผม เจอกันคลิปหน้าครับ สวัสดีครับ